ఈరోజు బాలు బడ్జెట్ బజార్కి సంబంధించి ఒక అద్భుతమైన వీడియోని అయితే నేను ఈరోజు పోస్ట్ చేస్తున్నాను. ఈ వీడియోలో మొత్తం ఏ శారీ అయినా 900 రూపీస్కే వస్తుంది. 900 ప్లస్ 100 రూపాయలు కొరియర్ ఛార్జ్ అనేది అదనం. అసలు నేను ఈరోజు ఏం చూపించబోతున్నానో మీ అందరికీ ఎంత ఎక్సైటింగ్గా ఉందో, ఒక్కరోజు వీడియో పోస్ట్ చేయకపోతే ఎంతమంది అడుగుతున్నారో వాళ్ళందరికీ కూడా పేరు పేరున ధన్యవాదాలు తెలుపుతూనే ఈరోజు స్టార్ట్ చేద్దాం వీడియోని. కేవలం బిన్నీ క్రేప్ అనే మంచి బెస్ట్ క్వాలిటీ డిజిటల్ ప్రింట్లో వస్తుంది. అండ్ ఫస్ట్ టైం మళ్ళీ చెప్తున్నాను, వాషింగ్ మిషన్లో వేసుకునేటట్లుగా ఇండియాలో అయినా ఫారెన్లో అయినా లాంగ్ ఫ్రాక్ అయినా శారీ అయినా కేవలం 900 రూపాయలకే ఈ శారీ అనేది అవైలబిలిటీ ఉంటుంది. కింద చిన్న గోట్ అంచుతో మనకి చాలా అద్భుతంగా, అట్లానే మనకి ఎల్లో కలర్ బ్లౌజ్ని అయితే ఇవ్వడం జరుగుతుంది. రెడ్ కలర్ అండ్ దాని మీద ఫ్లోరల్ ప్రింట్ ఎల్లో కలర్ ఫాంటమ్ అయితే ఈ డిజైన్కి స్పెషల్గా తయారు చేయించారు. అండ్ దీని ప్రైస్ అన్నీ కూడా ఎండింగ్ దాకా చూడండి. నచ్చినట్లుగా స్క్రీన్ షాట్ చేసి ఈరోజు మంచి ఆర్డర్స్ ఇవ్వండి. కేవలం ఏ శారీ మీరు పర్చేసింగ్ చేసుకున్నా, రీసెల్లర్ వాళ్ళకైనా హోల్సేల్ వాళ్ళకైనా ఒక్క శారీ కావాలన్నా 900 రూపాయలు, 100 రూపాయలు అదనపు కొరియర్ ఛార్జ్. సో రెండో కలర్ కూడా చూపిస్తున్నాను. దీంట్లో వచ్చేసరికి మనకి డెనిమ్ బ్లూ కలర్ మీద చాలా బాగుంటుంది. పూర్తిగా బిన్నీ క్రేప్కి సంబంధించిన ఈ వీడియోని మనం ప్రజెంటేషన్ చేస్తున్నాం. కేవలం 900 రూపాయలు ప్రైస్. వినండి, 900 రూపీస్ మాత్రమే బిన్నీ క్రేప్ వాషింగ్ మిషన్ శారీస్ అనమాట. చాలా బాగుంటుంది. బ్లౌజ్ కూడా మనకి బిన్నీ క్రేపే వస్తుంది, వేరే క్లాత్ అయితే రాదు. చిన్న అంచులతో చాలా స్టైల్ అయితే ఉంటుంది. చాలా అద్భుతంగా ఉంటాయి. మంచి కలర్ కాంబినేషన్స్ నేను త్వరితగతిన అయితే చూపిస్తాను. కాబట్టి ఈరోజు జోరా ఉమెన్ షాప్లో ఖాదీ పట్టు 8,000 నుంచి 10,000 దాకా 2 వీడియోలు పోస్ట్ అవుతాయి. అట్లానే బాలు బడ్జెట్ బజార్లో బిన్నీ క్రేప్ అయితే ఉదయాన్నే పోస్ట్ చేసేస్తున్నాము. ఎంత బడ్జెట్లో కావాలన్నా కూడా మీరు కామెంట్ సెషన్లో అయితే కామెంట్ చేయండి. నెక్స్ట్ వీడియోలో నేను అంతే మోడల్గా నేను ప్రజెంటేషన్ చేయడానికి ప్రయత్నం చేస్తాను. కాటన్ శారీస్ కూడా ఈరోజు వస్తున్నాయి కాబట్టి రేపు వీడియోలో అయితే మంచిగా వస్తాయి అన్నమాట. చాలా అందమైనటువంటి బిన్నీ క్రేప్ శారీస్ కేవలం 900 రూపాయలకి అందించడం జరుగుతుంది. ఇలాంటి మంచి మోడల్స్ అన్నీ మీరు మీ రిలేషన్కి కూడా ఈ వీడియోని అయితే షేర్ చేయండి. ఇంకా మన ఛానల్ బాలు బడ్జెట్ బజార్ ఛానల్ని మీరు ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. మీ లైక్సే నాకు హార్లిక్స్, మీ కామెంట్సే నాకు బూస్ట్ అనమాట. చాలా మంచి డిజైన్స్ ఉన్నాయి ఫ్రెండ్స్. ఇప్పుడు లేటెస్ట్గా మనకి ఫ్లోరల్ ప్రింట్స్ విత్ డిజిటల్ కాంబినేషన్లో కూడా నేను చూపించబోతున్నాను. చాలా అందమైన డిజైన్స్ అన్నీ కూడా మనకి 900 రూపాయలకే వస్తుంది. ప్రతి శారీకి గోటన్ ఏదైతే వస్తుందో అదే కలర్లో మనకి బ్లౌజ్ అయితే రావడం జరుగుతుంది. చాలా బాగుంటుంది. క్లాత్ మొత్తం కూడా చాలా అఫీషియల్గా ఉంటాయి డిజైన్స్ కూడా. మీరు తర్వాత కూడా లాంగ్ ఫ్రాక్స్ కుట్టించుకునే క్రమంలో ఇలాంటి మంచి శారీస్లన్నీ కూడా చూసుకొని చక్కగా ఆర్డర్ అయితే చేసేసుకోండి. సూపర్ కలర్ కాంబినేషన్స్ కూడా మనకి మీ ఇంటి బీరువాల్లో లేనటువంటి కాంబినేషన్లు అయితే ఈ వీడియోలో చూపిస్తున్నాను. అంటే లేకుండా ఏముండవు, బట్ కొత్త ప్యాటర్న్స్ అనమాట. 2022లోనే చాలా అద్భుతమైన వాషింగ్ మిషన్ బిన్నీ క్రేప్ డిజిటల్ ప్రింట్ శారీస్ అనమాట. అన్నీ కూడా ఒకదానికి మించి ఒకటైతే డిజైన్స్ అయితే వచ్చేసినాయి. బ్లౌజ్ కూడా మనకి చాలా బ్యూటిఫుల్గా ఉంది. 1 మీటర్ పైనే బ్లౌజ్ ఉంటుంది కాబట్టి నాకన్నా ఎక్కువ లాగా ఉన్న వాళ్ళకి కూడా ఈ శారీలు అయితే సరిపోతాయి అనమాట. మంచి ఎల్లో కలర్ని కూడా తీసుకున్నాము. ఎల్లోకి ఆరెంజ్ కలర్ కూడా మనకి స్పెషల్గా వచ్చేసింది. మొత్తం కూడా మీరు గమనించినట్లయితే చాలా అందమైన కలర్ కాంబినేషన్స్ డిజైన్స్ అయితే మనం ప్రత్యేకంగా తయారు చేయించి తెప్పియడమే కాకుండా యూట్యూబ్ ఛానల్లోనే మనం ప్రజెంటేషన్ ప్రైస్తో కలిపి కూడా మనం ప్రజెంటేషన్ చేస్తున్నాం. మీ అందరికీ ఎక్కడ కూడా మీరు పెద్ద మాల్స్కి వెళ్ళిన రకరకాల ప్రైజెస్తో మిమ్మల్ని మాయ పుచ్చేటువంటి స్టోర్స్ అయితే ఉన్నాయి. దానికి భిన్నంగా పూర్తిగా ఫస్ట్ నుంచి కూడా మనకి ఫిక్స్డ్ రేట్స్తోనే నడుపుతున్న ఏకైక ఉమెన్ స్టోర్ జోరా ఉమెన్ షాప్ అనమాట. స్టోర్ అడ్రస్ వచ్చేసరికి హాలీవుడ్ బాలీవుడ్ సినిమా థియేటర్ వెనక రోడ్లో ఉన్నటువంటి ఈ మన సొంత భవనంలోనే హోల్సేల్, రిటైల్, ఆన్లైన్, ఆఫ్లైన్ అట్లానే మీకు ఒకటి కావాలన్నా కూడా మీకు కొరియర్ ద్వారా పంపించడం జరుగుతుంది. లోకల్ వాళ్ళైతే స్టోర్కి వచ్చేసేయండి. మంచి కాంబినేషన్ టమోటా ఆరెంజ్ కలర్ బ్లౌజ్ అయితే వస్తుంది. కేవలం అన్నీ కూడా 900 రూపీస్లోనే వస్తున్నాయి కాబట్టి మీరు చక్కగా మీకు నచ్చినటువంటి శారీస్ మీ ఇంట్లోకి అట్లానే మీరు పెట్టుబడులకు కావాలన్నా కూడా చక్కగా అయితే వెంటనే ఆర్డర్ అయితే చేసేసుకోవచ్చు. మొత్తం ప్రకృతి ఫ్లవర్స్ అన్నిటినీ కూడా మనం ఈ డిజైన్లో అయితే పొందుపరిచేసాం. చాలా బాగుంటాయి అన్నీ కూడా.
ఒకదానికి మించి ఒకటి కాబట్టి మీరు 1 లేదా 2 లేదా 3 లేదా 4 అయినా కూడా మీరు చక్కగా అయితే ఆర్డర్ అయితే చేసేసుకోవచ్చు. ఇప్పుడు ఏదైతే ట్రెండింగ్ జరుగుతుందో అవన్నీ కూడా మనం బాలు బడ్జెట్ బజార్ యూట్యూబ్ ఛానల్, అట్లానే జోరా ఉమెన్ షాప్ అఫీషియల్ స్టోర్కి సంబంధించిన ఛానల్లో కూడా ఇక్కడ నేనే అనమాట. సో మీకు నచ్చినటువంటి మోడల్స్ అన్నీ కూడా అప్డేట్స్ ఇస్తూనే ఉన్నాను. దాంట్లో భాగంగానే ఈ వీడియో ప్రమోషన్ అయితే జరుగుతుంది. మంచి కాంబినేషన్ డిజైన్స్ అయితే ఇవన్నీ కూడా మనకి చాలా బ్యూటిఫుల్గా ఉంటాయి. కలర్ కాంబినేషన్స్ చూడండి, ఎంత బాగుందో కలర్ మ్యాచింగ్, మొత్తం కూడా ఫ్లవర్ మ్యాచింగ్. అండ్ స్పెషల్లీ ఇందాక నేను చెప్పినట్లుగా డైరెక్ట్ మీరు వాషింగ్ మిషన్ వేసుకోవచ్చు. అసలు దీనిలో కలర్ పోయేది కానీ మెయింటెన్స్ కానీ ఏం అవసరం లేదు. ఎప్పుడు చూసినా 1 సంవత్సరం తర్వాత ఈ శారీని వేర్ చేయాలన్నా కూడా కొత్త శారీ లాగా ఉండే ఈ శారీ ప్రత్యేకత. ప్రైస్ కూడా అన్నీ కూడా 900 రూపీస్కే వస్తాయి. ఇలాంటి మంచి మంచి శారీస్ వీడియోస్ కూడా ఇంకా మన ఛానల్స్లో ప్రమోషన్ అయితే జరుగుతుంటుంది. కాబట్టి తిరుపతి లడ్డు ఎంత ఫేమస్సో మన జోరాలో శారీస్ అంత ఫేమస్. కాబట్టి ప్రతి వీడియో ప్రత్యేకమైనదే. మీరు అన్నీ కూడా నిదానంగా చూసుకొని ఏ రోజుకి ఆ రోజు నచ్చినవి అన్నీ కూడా ఆర్డర్ అయితే చేసేసేయండి. ఫైనల్గా మంచి గ్రీన్ శాండిల్ కలర్ బర్డ్స్ ఉన్నది కూడా నేను చూపించడం జరుగుతుంది. సో ప్రకృతి ప్రేమికులు ఎవరైతే ఉన్నారో వాళ్ళందరూ కూడా ఇలాంటి మంచి మంచి డిజైనర్ శారీస్ని మోర్ దెన్ టైమ్స్ యూస్ చేసిన తర్వాత కూడా లాంగ్ ఫ్రాక్ కూడా కుట్టించుకునే క్లాత్ అయితే ఉంది. అండ్ ఫైనల్లీ ఇంకొక స్పెషల్ శారీని చూపించబోతున్నాను, లెనిన్ శారీస్. ఇది రేపు వీడియో పోస్ట్ అవుతుంది. ఇది కూడా మనకి కేవలం 900 రూపీస్లోనే ఈ వీడియో పోస్ట్ చేస్తాము. జస్ట్ శాంపిల్గా నేను ఈ వీడియోలో చూపిస్తున్నాను. కేవలం 900 రూపాయలకే లెనిన్ శారీ. రేపటి వీడియోలో మీరు దీనిలో కలర్స్ డిజైన్స్ అన్నీ కూడా చూడండి. సో స్టోర్ అడ్రస్ వచ్చేసరికి ఇంకొకసారి చెప్తాను, హాలీవుడ్ బాలీవుడ్ సినిమా థియేటర్ వెనక రోడ్లో ఉన్నటువంటి ఏకైక ఉమెన్ స్టోర్ జోరా ఉమెన్ షాప్. సో ఈరోజు వీడియో ఇంతే, మరి ఒక్క వీడియోతో ఈవినింగ్ అయితే కలుద్దాం. అప్పటిదాకా సైనింగ్ ఆఫ్, మీ బాలు జోరా నుంచి. బాయ్ బాయ్ ఫ్రెండ్స్. జోరా మహిళా వస్త్ర షోరూమ్. మన్నికలో ఎక్కువ, కొనుగోలు ధర తక్కువ. కొనుగోలుదారులారా, అధిక ధరల మోసాల నుండి మేలుకోండి. మహిళా సోదరిమణులారా, డబ్బులెవరికి ఊరికే రావు. మీ డబ్బుకు రక్షణ జోరా వస్త్ర షోరూమ్. పండుగ ఆఫర్లు, డిస్కౌంట్లు, 1+1 అని చెప్పే మాటలు విని మోసపోకండి. మోసగాళ్ల మాటలకు దూరంగా ఉండండి. సొంత భవన సముదాయం కలిగి మీకు అందుబాటు ధరల్లో వస్త్రాలు అందిస్తుంది మీ జోరా. మీరు తీసుకున్న వస్త్రాలు మన్నిక లేకున్నా, ధర ఎక్కువగా ఉన్నా మీ డబ్బును తిరిగి మీకిచ్చే ఏకైక వస్త్రాలయం జోరా వస్త్రాలయం. మహిళా సోదరిమణులారా, ఒక్క క్షణం ఆలోచించండి. నిర్ణయం మీదే. డబ్బులెవరికి ఊరికే రావు. విచ్చేయండి జోరా మహిళా వస్త్ర షోరూమ్, హాలీవుడ్ బాలీవుడ్ థియేటర్ వెనుక, లక్ష్మీపురం 1వ లైన్, గుంటూరు.